అందరికీ నమస్కారం. శ్రీమాత్రే నమః. 108 దీపలక్ష్మి దేవతల స్తోత్రము 47వ స్తోత్రము. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీ దేవ్యే నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం యోగ మార్గ ప్రదర్శిని. बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मी देव्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिं शुभां देहि भुक्तिमुक्तिप्रदायिनी। ॐ। హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీదేవ్యై నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం. యోగమార్గప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని. ఓం హ్రీం శ్రీం హ్రీం బుద్ధిలక్ష్మీదేవ్యై నమః. బుద్ధిలక్ష్మీ నమస్తుభ్యం. యోగమార్గప్రదర్శిని బుద్ధిసిద్ధిం శుభం దేహి భుక్తిముక్తిప్రదాయిని.